안녕하세요, 쓱싹입니다. 여러분은 세탁기 안에서 이상한 냄새를 맡으셨거나 세탁물에서 이물질이 묻어나오는 경험을 겪으신 적은 없으신가요? 세탁기는 관리만 잘해줘도 깨끗하고 오랫동안 사용할 수 있는데요. 오늘은 세탁기 관리법에 대해 알아보도록 하겠습니다. 첫째, 빨래가 끝나면 세제통을 분리하고 꼼꼼하게 물기를 제거해줍니다. 또한 세탁기 문은 닫지 않고 열어두어 세탁기 내부까지 환기될 수 있도록 자연건조해줍니다. 둘째, 세제통 분리해서 헹굼 세척해줍니다. 세제통은 세제 찌꺼기와 섬유유연제가 굳어있기 좋은 환경이기 때문에 물티슈나 칫솔을 이용해 세척해주세요. 마지막으로 배수 필터를 비워주는 건데요. 배수 필터를 본체와 분리해 먼지와 머리카락 등 이물질을 비워내고 세척해주시면 됩니다. 이렇게 세탁기 관리법에 대해 알아보았는데요. 다들 관리법 숙지하셔서 우리 집 세탁기 오래오래 깨끗하게 사용해보아요.